ఆన్ చేయనా అని అడగకూడదు. లైన్‌లో ఆన్ చేసేయాలి అంతే. పిల్లలు ఈరోజు మనం బోయా M1 మైక్ ఆర్డర్ చేసామనమాట. ఆల్రెడీ ఒకసారి పైన బాక్స్ ఓపెన్ చేసిందే. మళ్ళీ మీకోసం సెపరేట్‌గా ఓపెన్ చేస్తున్నాం. టెన్ టెడేన్ 4 పక్కల నుంచి ఒకసారి. టెడెన్ టెడెన్. ఇదే ఈ విజ్ఞాన్ బ్రదర్స్‌నే వద్దనమాట. మామూలుగా ఇది చాలు. వాళ్ళు విడిగా చూసుకుంటారు డిస్క్రిప్షన్‌లో వాటిల్లో. ఇది మాత్రం మనం ఫస్ట్ ఎక్స్‌క్లూజివ్ మీకోసం ఓపెన్ చేస్తున్నాం. నిజం చెప్పురా ఇది ఓపెన్ చేసావా? చేయలా. మరేంట్రా ఓపెన్‌లోనే ఉంది ఇది ఆల్రెడీ. టెడెన్ టెడెన్ టెడెన్. కరెక్ట్. వావ్! ఫస్ట్ ఇది ఊడిపోయిన తర్వాత తీసేయండి. కెమెరామ్యాన్‌కి లైటింగ్ నచ్చలేదని చెప్పి యాంగిల్ మార్చాడు. అయినా అది అలాగే వస్తుంది. రింగ్ లైట్ తర్వాత కొందాం మెల్లగా. రింగ్ లైటు, లైటింగ్ లైట్లు అన్నీ తీస్తాం అనమాట. వీటి గురించి చెప్పనా? ఇచ్చే బుక్ బొక్కలు తర్వాత చదువుకోండి అవసరం అయితే. అవి కూడా ఏం చెప్తాం చిన్నపిల్లల్లాగా. మీరు యూట్యూబ్ వరకు వచ్చారంటేనే ఎన్నో దాటేశారు మీరు. అది ఫస్ట్ ఇది నల్లా పెరిగా పిన్ను, కెమెరా పిన్ను చిరిగిపోయింది. ఇది తెలుసు క్లిప్ బట్టలు పెట్టుకునేది. లేడీస్ కాలర్ ఉంటుందా? మన ఛానల్ మన వీడియో అందరూ చూస్తారు. అలా అల్లీల గురించి ఇవన్నీ ఐసోలేషన్ బ్యాటరీ అనమాట. ఇది వేస్తేనే పనిచేసింది. అది అయిపోయిన చాలా మంది యూట్యూబర్లకు తెలియదు అసలు. అయినా అలాగే వాడేస్తూ ఉంటారు. మనం అలా కాదు తెలుసు నాలెడ్జ్ కెమెరా పెట్టుకునే పిన్ను చూసే ఉంటారు కదా చాలా సార్లు అందరి దగ్గర కనిపిస్తుంది క్లారిటీగా. తర్వాత కొంచెం బ్రైట్నెస్ పెంచుతాం. అయినా ఇలాగ ఉంటే ఏం చేయలేము అనుకోండి. డే ఆఫ్ ద స్టార్ ఐటమ్ బోయా క్వాలిటీ సైడ్ టు సైడ్ కనిపిస్తుంది. అది ఒకసారి తీసి పక్కన పెట్టా. బో పెరిగా నల్లా భారీ వైరు. ఇది 120 మీటర్ల అంత పైకి 20 మీటర్స్ వైర్ వచ్చింది. సర్లే ఇప్పుడు దీన్ని వేస్ట్ చేయలేంలే కానీ మామూలు ఇదంతా బిగితే 20 మీటర్స్ వైర్ వచ్చింది అనమాట. దీనికి వచ్చి మనం ఈ క్వశ్చన్ ఫ్యామిలీ వీడియో కాబట్టి దీన్ని క్వశ్చన్ లేరా మైక్ ప్రొటెక్షన్. మైక్ ప్రొటెక్షన్ కాదు ఇది సౌండ్ ఐసోలేషన్ అంటారు. అదే తర్వాత చూసి చెప్తా ఇంకేమైనా ఉంటే దీన్ని ఏమంటారు. బలింద్రా సేమ్ నైస్రా యూట్యూబ్లో ఇచ్చినట్టే బ్యాటరీ వేయాలి. బ్యాటరీ కూడా ఏదో ఇచ్చాడు. పద్ధతి నాకు ఎక్స్పెక్ట్ చేయకూడదు నువ్వు. ఎలా పెట్టాలి ఇది అంతే. ఎలా పెడితే పని చేస్తే ఎలా పెడతాం అందులో ఉంది అంతేరా ఎగ్జాక్ట్. దీంట్లో 2 మోడ్స్ ఉంటాయి. ఒకటి కెమెరా మోడ్. ఫస్ట్ వచ్చేసి ఇది కెమెరా మోడ్ అనమాట. కెమెరా కనెక్ట్ చేసినప్పుడు ఈ పిన్ దీన్ని తీసుకుని దీన్ని కెమెరా కనెక్ట్ చేయాలి. మనం ఇంకా అంత రిచ్ పాస్ అవ్వలేదు కాబట్టి ఇది తీసేసి ఇది ఫోన్ కనెక్ట్ చేసుకుంటాం. కనెక్ట్ చేసుకుని ఇది స్మార్ట్ ఫోన్ ఆఫ్ స్మార్ట్ ఫోన్ రెండు ఒకటే. సేపు చదివిన తర్వాత చెప్తాం అనమాట. ఇది ఇక్కడతో కట్ అనమాట. ఇక్కడ నుంచి అసలు వీడియో క్వాలిటీ ఆడియో క్వాలిటీ అదిరిపోద్ది. అవి ఎక్కువ మీద రౌడీ ఆన్ చేసేలా. ఓకే ఇప్పుడు ఏమైందంటే మనం చాలా అన్ని రకాలుగా టెస్ట్ చేసాం అనమాట. వాడు ఎవడో యూట్యూబ్లో చెప్పాడు అదేదో యాప్ వాడాలని చెప్పి. ఎవరికి తెలుసురా నువ్వు అరవబాకరా బాబు. అయితే మనది సామ్సంగ్ A52 స్పాన్సర్డ్ బై. మన వాళ్ళు ఏం చెప్పారంటే అలాంటి ఏం వాడవసలేదు అనమాట. మన ఫోన్కి డైరెక్ట్గా పెడితే వచ్చేసింది. ఇప్పుడు మీరు వింటున్నది మన బోయా M1 మైక్ రిజల్ట్ అనమాట. ఓకే చూపించాలని మన కెమెరామెన్ గారు చెప్తున్నారు. ఓకే ఇది బ్యాటరీ వేసాం పనిచేస్తుంది బాగానే ఉంది. యాజ్ పర్ రూల్స్ ప్రకారంగా బోయా లావియర్ మైక్రోఫోన్ ఒరిజినల్ 100% సర్టిఫైడ్ అనమాట. చూడండి వినిపిస్తుందా సౌండ్? 4 సార్లు కొట్టాడు. 3 అనుకుంటా కదరా. లేదు మళ్ళీ 1 2 3 4 అది. సో ఇది మొత్తం మీద బోయా M1 మైక్ రివ్యూ. అది జాగ్రత్తగా మీరు ఈసారి కొనుక్కునేటప్పుడు మన కింద ఏం పెట్టాము మామూలు తెలుసుగా ఫ్లిప్కార్ట్కి వెళ్ళి ఎత్తుకొని కొనుక్కోండి అంతే. ఎక్కువ రివ్యూస్ ఉండాలన్నమాట. ఎక్కువ స్టార్ రేటింగ్స్ ఉండాలి. తెలుసుగా అలాంటివి కొనుక్కోండి. ఓకే థ్యాంక్ యూ. వీడియో ఎలా నచ్చిందో కామెంట్ చేయండి. తెలుసు. లైక్ షేర్ అండ్ సబ్స్క్రైబ్.